네, 안녕하세요. 오늘 해볼 게임은 팔라도기입니다. 제가 편집해 줄까요? 아니요, 필요 없는데요. 그럼 팔라독 한번 해볼 건데, 지금 다크독이랑 지금 팔라독이 풀려있는 상태라서 팔라독부터 해볼 건데, 새 맵을 만들어서 해볼게요. 자, 그럼 이기로 여러분 아주 빨리 보여드려야 되니까. 자, 인간의 욕심에 의해 지구는 점점 생명을 잃었고 참다 못한 신을 결국 인간을 멸망시키게 되었다. 신들은 그동안 인력에 고통받았던 동물들이 문명을 잃을 수 있는 지능을 갖게 하였다. 동물들은 신을 섬기어 평화로운 나를 천년에 세월이 흘렀다. 동물들은 인간과 달리 순수했고 평화로웠다. 악마들은 더 이상 자신의 힘이 원천인 악한 영혼을 구할 수 없게 되자 전쟁을 일으키게 된다. 악마들은 인간 언덴들을 부활시키고 공격해왔고 평화로운 익숙했던 동물들 속수무책으로 당할 수밖에 없었다. 모두가 희망을 포기할 무렵 동물의 왕국의 평화를 위해 한 팔라독이 일어섰는데 그 이름은 팔라독이다. 동물의 왕국은 동물의 왕국의 운명은 당신의 손에 달렸습니다. 자, 봅시다. 으아, 이 쫓기고 있어요. 살려주세요. 튀어. 살려주셔서 감사합니다. 녹색 괴물이 갑자기 말을 스켰어서 정말 위험했어요. 놈들은 뒤에 팔만 잊어오면은 녹색 괴물들을 만들어내는 무시무시한 녀석들도 있었어요. 녀석이 대장인 것 같아요. 부디 괴물들을 물치고 저희 말을 구해주세요. 갑니다. 갑시다. 오른쪽 화살표를 이용해 옆으로 이동해보세요. 이것이 적 본질입니다. 적 본질을 보시면 승리, 팔라독이 죽으면 패배입니다. 왼쪽 화살표를 눌러 왼쪽으로 이동해보세요. 많은 필요합니다. 주먹에 에이스, 위생상한테 필요하고 이제 유리거나 제 소환해보세요. 온라인이 이렇게 하면 봅시다. 레벨업 경치적 보육을 매길 시작. 자, 이제 실전입니다. 스피드 파우더 10마리 이상 그리고 팔라독이 죽지 않고 저 본진을 파괴합시다. 제가 이거 잘하고 원거리라서 상대편 피가 뭐 이렇게 나? 이렇게 난다. 아, 깜짝아. 레벨업을 좀 많이 해야 되는지. 덩치 좀비는 은근 세서. 레벨업 하려 오르라. 재생 오로라가 이제 5렙 되면은 맞으면서 싸워도 세다 하더라고. 그리고 상대편 마지막 스테이지를 깨면은 저 아까 전에 그 하산이었잖아요. 배경이. 그게 동물의 왕국 평화스러운 그 배경으로 바뀐답니다. 저도 언젠간 그걸 보겠죠. 네, 언젠간 봅시다. 오늘 1편이죠. 1편. 제가 한번 깬 스테이지가 있는데 그 스테이지는 좀 그렇고 이제 거기는 이제 거기는 이제 그 다른 캐릭터 재밌는 실험할 때 쓰도록 하겠습니다. 다크독도 쓸까요? 뭐 쓰지 뭐. 쓸게요. 다크독도. 오늘고요. 뭐지? 자, 볼까요? 전에는 길거리 불량배였잖아. 전쟁은 일어났지. 가장 먼저 국내 말려 EDS 한포 작다고 야보면 큰 거다치다. 오로라를 받으면 강력한 점프 공격을 한다. 원거리 공격이 능숙한 이건 좀 이따 얻고 읽읍시다. 2,000원 얻으면 돼요. 보석 상점. 진짜. 이제 여기가
이게 파이어 에이스가 좀 좋대요. 힐 에이스는 주변 악어들 해야지. 이제 그래. 파이어 체력의 반지, 이게 반지를 넣게 중요합니다. 가볼까요? 이가 레이스 마법을 사용하여 10마리 적을 제거. 아군 유닛 50마리 이상 안 죽지야. 안 죽지. 제일 먼저 싸움에 참전했죠. 재생으로라 행진으로. 어쩌지? 내 얼굴을 본 것 같은데. 아이고 하리야, 왜 내가 여기서 자고 있는 거지? 혹시나 몽유병인 건가? 말도 안 돼. 아니야, 아닐 거야. 적진의 보스는 아, 맞춰서 못 봤네. 자, 인마들을 니들이 그렇게 많이 온다면 우리들도 간다. 댕진. 불량배다 불량배. 생지. 이모, 오늘 기분 좋아 보이네. 오, 맛있겠다. 어디 푹 잤어? 아니야. 아, 진짜. 이모가 몽유병이 생긴 것 같아. 스트레스가 원인일 수 있대서 일부러 기분 좋은 생각만 하려고. 자, 이제 생지가 제일 불량배였대. 얘가 센데. 진짜 기억 상실인가 보군. 하늘은 역시 내 편이야. 잠깐만. 오늘은 기초 화통을 삶아 먹었나? 잠깐만요. 이거 너무 센데? 이럴 때 파이어가 필요한데. 잠깐만. 생각났어. 어젯밤에 우리 집에 도둑 들었어. 무슨 소리야? 돈획득력 아곤볼 아웃스킨. 그 뒤로는 기억이 안 나. 그래, 몽유병이 아니었어. 도둑을 쫓다가 무슨 일이 생겼던 게 분명해. 그래서 내가 기억을 잃은 거야. 프란켄슈타인? 야 잠깐만. 나 얘 알아. 너가 왜 여기서 나와? 너 여기 나오면 될 곳이 아닌데? 출입은 없었어요. 진짜 도둑이었다니까요. 머리에 막 복면도 쓰고 있었고요. 네, 알겠습니다. 아파트 내부 사람의 수행일 가능성도 염두에 두고 있습니다. 베란다 쪽에서 족적도 발견됐고요. 내부 사람이요? 일단 저희는 현재 유일한 증거인 족적을 대조해서 용의자를 추려볼 테니 혹시 더 기억나는 게 있으시면 바로 연락주세요. 야하. 적진 한번 깨봅시다 드디어. 하나뿐인 신분인데. 근데 이러다 모든 기억이 돌아오는 건 아니겠지? 아니야, 아닐 거야. 안녕하세요. 아, 네, 안녕하세요. 아니 왜 맨발로? 네? 맨발로 흙을 밟으면 건강에 좋대서요. 그럼 이만. 어쩜 뭐래도 저리 멋있을까? 자, 농업 생산량 기도 오로라 파워. 오로라 파워가 1단계면은 꽤 좋습니다. 아 모르겠어. 기억이 하나도 안 나. 예, 클리어. 천하장사랑 박치기 했을 때 기억이 떠오르지. 머리에 자극을 주면 기억이 떠오르는 게 아닐까? 이모 좋은 생각이 났어. 뭔데? 이모 기억났어? 아프잖아. 우리가 우리 난 초반엔 이모만 캐치인 줄 알았어. 초반 3단계 이거 내가 그 도둑을 개품. 피해서 아파트 계단을 올라갔었어. 계단을 올라갔다고?
그렇지, 알겠습니다. 자, 이 실전입니다. 컨트롤 전 52 장염ля의 소에는 아 몰라 씨. 도둑의 신발이 분명해. 그래, 범인은 이 안에 있어. 자, 당장 당신을 주거 침입과 절도 미수로 체포한다. 뭐? 꿈이었구나. 안 되겠군. 그 헛방 같은 여자가 기억을 되찾기 전에 여기서 떠나야겠어. 뭐라고 이모? 도둑이 옥상으로 갔다. 단서를 찾았어. 옥상 쪽에서 범인 냄새가 나. 나도 알아. 이모가 기억을 떠올렸어. 여기 아저씨! 도둑이 옥상에 있어요. 이게 웬일이야? 어쩐지 요즘 옥상에 누가 들락날락하는 것 같더라고요. 동네 사람들 옥상에 글쎄 건물이 숨어 있대요. 아버지, 제가 할아버지 좀 챙겨. 어서 우리 빨리 여길 떠야 해. 벌써 몰려왔어. 이를 어쩌지? 내가 줄 묶고 뛰어내릴까? 이미 1층에도 사람들이 쫙 깔렸어요. 뭐? 아, 이런 아무도 안 떠올 꼴 잡혀갈 수 없어. 좀 진정하세요. 진정이 안 되니까 그렇지. 이럴 때일수록 침착하세요. 갑시다. 그냥 막 다구리를 해버리면 되죠. 다들 어쩐 일이시죠? 제가 도둑이라뇨? 그럼 다들 제가 도둑인 줄 알고 오신 겁니까? 재밌네요. 그날 밤에 저희 이모님께 이미 설명드렸지 않습니까? 네? 그게 무슨... 사실은 제가 시나리오 작가 겸 소설가입니다. 이번 작품이 범죄 액션물인데 글이 잘 안 써질 때마다 직접 현장에 가서 구상하죠. 소설 가셨어요? 네, 그날도 동선을 짜느라 아파트 예스. 보고 있는데 그 집 현관문이 조금 열려 있길래 조용히 닫아드렸죠. 그리고 올라왔는데 이분이 여기까지 쫓아오셨길래 다 얘기해드렸습니다. 설명했다는데 기억나요? 뭐야? 야, 일단 원거룡에게 능한 궁수, 평화를 사랑하는 그 시절 전쟁으로 점점 불타 없어가는 숲은 보고 있을 수 없다. 오를 받으면 저길 간통하는 불의 설을 난다. 작품 구성 때문에요. 원하시면 뭐 문서라도 보여드릴까요? 아유 그 인간은 대표님은 맨날 마음대로 일을 처리해. 하여간 나한테 말을 해줘야 할 거 아니야 말을. 별이 뭐예요? 괜히 소란스럽게 이날들을 피우고. 그게 제가 기억이... 실메이스. 죄송해요, 작가 선생님. 괜찮습니다. 그럴 수 있죠. 미안해. 아저씨가 너희 아버지셨어. 체력을 늘려주면 이모, 내려가자. 그래. 저 사람 신발이 아니었나? 이렇게 갑시다. 4라운드. 몰라. 애기 아버지랑 병원을 이렇게 찾고 싶다고 그러는데. 다르지. 오렌지 다이어메이스. 다이어메이스 써볼게요. 바이오메이스가
그 뭐야 대형 주먹보다는 사정거리도 넓고 데미지도 좀 세더라고요. 별아, 난 콧대 정도도 그려줘. 남자는 콧대가 쓰잖아. 그럼 난 눈 좀 더 크게 그려주라. 야, 강배, 너 그 앞머리 좀 걷어봐. 안 들려? 앞머리 좀 걷으라고. 가리고 있으니 힘들다고. 아이, 진짜. 네가 안 걷으면 열려라 참대. 와이어 빼요 한방 데미지도 너무 없죠. 이게 파이어가 5만 돈 높은데 그래도 데미지를 놓고 사정거리도 높아서 좋은 것 같아요. 그림을 안 그리고 자꾸 시끄럽게 굴 테니야. 너 계속 이러면 피터 레빗 2명 정도면 됐죠 뭐. 피터 레빗. 앞머리 비슷하니. 앞머리 미스터리. 이 소리는 무시하세요. 배경 소리니까. 배경 소리는. 근데 소리 지금 안 켰어요. 지금 게임 소리 키면은 이제 소리가 너무 크니까 그냥 안 켰어요. 자 오셨습니다. 이제 행님들 가실 때 됐죠. 행님들 이제 오셨죠. 예, 한리역으로 라공력 생산. 담배, 내가 특별히 너도 껴줄 테니까 먹고 가. 됐어. 키. 따하, 다 쓸어버리지. 그러지 말고 먹고 가. 생각 없어 이시순. 난 이시은. 몰라. 난 알겠지. 난 내 이름 몰라? 유숙? 예, 됐어. 나 원래 이름 잘 못 외워. 그럼 자, 창으로 준 거. 아, 우리랑 친해질 생각도 없어 보이고 내 말이 말도 없고 웃지도 않고 중독도 자, 갑시다. 5라운드. 자, 위. 절대 안 걷는 거. 머리 좀 걷으면 어떻다고 그렇게 철벽을 치냐? 하긴 좀 이상. 힐메이스를 저 별로 안 써요. 머리를 걷으면 절대 안 되는 이유가 있나? 아님 왜 그렇게까지 하겠어? 뭔가 비밀이 있는 건지도. 난 알겠다. 그게 비밀. 뭔데? 후크 선장처럼 예쁘는다. 그래서 가지고 다니는 거지. 말도 안 돼. 내 생각에. 수술은 성공적입니다. 이제 예쁜 눈으로 세상과 만나면 말도 안 돼. 생각이 많지. 자, 꽤 많이 있어요. 그건 좀. 예, 골드 반지. 지금 1000. 자 나와. 그래서 자, 이제 갑니다. 가자, 오케이. 뭐야? 저걸 산다고? 임마, 네가 그걸 사? 네가 그걸 사면 안 되지. 오케이. 쓸어버리지. 예. 왔어. 우스테이지까지는 무난하게 슬립을 갈 걸로 예상하고 있지요. 이제 얘 사고 이제 복싱까지만 사면은 이제 한 10스테이지까지는 무난하게 갈 겁니다. 자, 6스테이지 파란 색깔.
자, 마차 호위 모드입니다. 마차를 호위하여 목적지까지 무사히 갈 수 있도록 보호하는 임무입니다. 마차가 적에게 당하면 패배가 됩니다. 주의하세요. 목표 지점까지 마차를 호위해야 됩니다. 자, 이게 실전입니다. 마차가 붙은 칼로 죽지 않고 클리어 30% 이상의 상태로 클리어 갑시다. 잔상이 라면. 이거 내가 라면이라는 게야. 그래서 난 라면 맛을 가도 돼야. 어차피가 못하. 이렇게 중요한 순간에 진주를 놓으시면 어떡해요? 시끄럽다. 내가 라면만 먹는다고 라면 튀기냐? 이럴 때마다 아주 제 손이 끌어요. 저를 그냥 먹겠다고요? 안 돼요, 안 돼요. 안 되겠다. 너라도 이거를 잘 감시해. 네. 다들 동의한 거지? 그럼 내가 먼저. 자, 갑니다. 너네 뭐 하고 있어? 예, 쓸어버리고 레벨 업계 잘 되거든요. 다른 모드에선. 자기도 프라이버시가 있는데. 뭐야? 너 왜 감백 편들어? 너 감백 좋아하냐? 좋아하니까. 그럼 가만히 앉아서 구경이나 해. 자, 마차 호위까지. 마차 호위 잘하고 있죠? 따하! 우리 가위바위보에서 진 사람이 딱밤 맞게 하자. 대신 앞머리 걷고 이마에 정통으로 다가. 어때? 안 되면 진도 가위바위보! 이거 연습 게임이고 이제 진짜로? 머리 돼. 이번엔 나야. 도전! 강백, 너 이거 알지? 요즘 완전 유행하는 책. 잠깐만요. 저 이상한 칼 봤거든요? 잠깐만요. 저 해적칼. 나 저거 안 좋은 기억이 있는데? 저 해적칼? 잠깐만요. 저 망했거든요? 잠깐만. 잠깐만요. 마차니 왜 맞는데? 드디어 내가 나설 차니까. 따하. 따하. 레벨업 신상 생장력. 이렇게. 시로 2상. 좋았어. 해적 후쿠 죽었고. 영상용 폭탄 로봇 거리 활구? 예, 클리어. 그게 무슨 소리야? 여기 뉴스 동영상 붙었어. 클리어. 예스. 좋았어. 오케이. 창으로 중거리 공격을 하는 창병. 중거리 공격을 창병. 궁전의 안을 지키는 늘 몸을 당해 이 기사가 다가오는 모든 적을 실명이 사르지 않을 것이다. 오늘 창에 받는 저희의 모든 적에 공격을 한다. 아이템을 더 많이 얻을 수 있고 이것도 7스테이지부터 마녀가 나오는 걸로 알고 있거든요. 7스테이지에서 제가 좀 너무 좋은 것 같은데. 행동도 기계적이고 생각해봐 완전 로봇 같지 않냐? 역시 강백 앞머리 커져. 애기 왔니? 네. 현재 충전 중입니다. 드디었네. 넌 폭발한다. 준비 완료. 5, 4, 3, 2, 1. 안 되겠다. 우리 애기 앞머리 걷어보자. 응? 그래 로봇이면 빨리 신고하고 사람이면 뭐 오해 푸는 거고. 맞아. 확인을 해야 발법도 잘 것 같아. 얘들아 아무리 그래도 자, 30개씩 계속 말해버립니다. 이거 책임질 거야? 그럼 별이 넌 여기서 빠져. 얘들아 우리끼리 작전 짜볼까? 좋아서 와. 레비누드 탐명. 일단 레비누드 지금부터 생산할게요. 미션도 클리어할 거. 좋아 작전 개시. 레비누드 몇 마리? 몇 마리.
잠깐만요. 이제 파이어 준비해야 될 것 같았거든요. 자, 갑니다. 파이어. 파이어. 오케이. 많이 죽여가지고 지금 반지 있던 놈 있었네. 아, 잠깐만. 나 왜 저거 하냐. 예. 만화 생산이 빨라지도 만화 회복약. 예, 좋았어. 다시 밀어버리고. 죽창. 자, 곰세요, 곰세. 예. 오늘 새로운 기사가 났다고. 정말 그거네? 진짜 갑자기 예, 투별. 자, 갑시다. 8스테이지. 오늘 50마리 이상 죽죠. 우리가 에이스마 별표 써서 적재가 썩기 나쁜 멍청. 조용히. 창조만 뽑을게요. 물량아 모여라. 돈이나 볼까? 장거리 전으로. 자, 그냥 쏴버리기. 자, 예. 따따따따따따. 자, 물량 모였다. 야, 한 판에 한 1,000원 정도, 1,000원 가량 버는 것 같아요. 좋았어. 세상을 구한다 나는. 세상을 구하는 팔라도. 제발야. 컴퓨터가 떠? 너 지금 여기서 뜰 놈이 아닌데? 컴퓨터에 너 여기서 뜰 게 아닌데? 컴퓨터야? 됐다. 야, 그나마 컴퓨터 좀 약하게 해준 것 봐. 아. 예. 자, 4,000원. 레벨업도 잔잔히 해주는 게 좋아요. 자, 9스테이지. 뭐야? 배틀필드 모드입니다. 적장에 대규 모드가 버려서 적들의 거센 공격을 요소를 봐야 합니다. 네. 이렇게. 알겠습니다. 자, 갑니다. 뭐야? 영아, 이거 해봐. 이게 더 좋아. 아마겟돈. 꺾어서 승맛을. 예, 이게 더 이득입니다, 여러분들. 하나하나 채워서 먹었다 해요. 상대편 올, 하지만 우리는 창정이 있죠. 진짜 강력한. 잠깐만요, 근데 맨 위.
맨 위에 생각을 안 했다. 가자. 야, 뚫는다. 야, 뚫는다. 자, 밑에 갑니다, 밑에. 밑에 가요, 밑에. 자, 밑에 가고요. 우리 전세 역전. 따하. 하필이면 이쪽에 이런 게 떠. 안 베렸어. 응, 안 베렸어. 운동화 안 젖었어, 연서. 응? 운동화 안 젖었어. 자, 그냥 밀고 들어간다, 밀고. 야. 어택이지, 어택. 그냥 밀어버립니다. 한번 한쪽으로 쭉 밀어볼까요? 자, 밑으로 갑니다. 뭐니 해도 싸움 구경이 제일 재밌지. 예, 이겼다. 무슨 소리야? 네가 저축제만 안 붙였어도 진짜 탈출해서 예, 좋았어. 레벨업 하기가 좀 쉬운 것 같는데. 10스테이지. 12스테이지는 마차. 18스테이지. 스트리트 파이터 마우스. 있잖아 꼬마야. 내 보기엔 타수비가 문제가 아니라 오케이. 네 마음이 문제야. 마음이 꼬였으니 적꼬리지. 여러분 갑시다. 갑시다. 이제 앞으로 내 마음대로 하는 세상이 제 미친구가 아니라고. 이제 또 아주 바쁘게 살아야겠어. 그래야만 그냥 패버리고 다닙시다. 템은 근데 거의 안 사는 게 낫더라. 게임만 해도 이제 템을 주니까. 근데 이제 초반템 좀 사는 게 좋아요. 나하. 독좀비 조기. 독좀비 쏩니다. 독이 팀은 이제 플래시 데미지라서 여러 명이 맞죠. 야, 니의 독이냐, 우리의 재생력이냐. 오케이, 승마스 편. 오라 파워. 오로라 왜 이렇게 커요? 예. 오로라 최대치니까요. 오로라 파워 최대치 만들어 놓고 갑시다. 만들어 놓고 가면은 이제 많은 놈들은 이제 할 수 있죠. 예스. 오케이. 오케이. 됐어. 뭐야? 행운의 반지. 잠깐만요. 팔고. 이건 발리 말자. 아깝다. 가자. 갑시다. 11스테이지. 신의 종 에이스 사용하지 않고 뱀파이어가 주 스킬이 되겠네요. 스킬 사용하지 않고 이기기. 유닛 쓰지 않고 이기기. 재밌는 그런 미션들이 많이 나오네. 아, 진짜. 좀 물량이 모여야 되는데 이거 쓰기엔 좀 아깝다.
그리고 텔레비전이 왜 지금 나와? 나오면 안 되는 놈인 걸로 아는데 지금 이 스테이지에서. 갑시다. 예스. 치고 받고 그냥 앉은. 아, 이제 쓸 거 됐다. 아하. 잃어버리죠. 어? 몰라? 아, 그거? 나. 미안, 내가 너무 헷갈렸어. 아빠, 손님 오셨어요. 어떻게 이럴 수 있어요? 지나가지 38년 만인데 우유 한 점 없이 빈손으로 오시다니. 그새 많이 컸구나. 어떻게 나타난 거야 이 뻔뻔한 생쥐. 저희가 방문했어요. 아빠의 진짜 아빠가 되달라고. 정말요? 진짜 아빠가 되실 거예요? 아들, 모든 걸 다 잡아놓는구나. 와, 신청서도 가져왔어. 좀 줄래? 재생오로라. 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 아군 체력. 예. 그럼 우리 다시 한가족이 된거 맞죠? 조용하시면 어디 가셨죠? 이 소리는 또 뭐고? 아버지 보자. 이 양심 천사가 아니잖아. 나이처 워터스는 이 집을 워터슨 가족의 최고 어릴 때 넘겨주지. 그럼 뺑키잖아. 우리 집을 뺏으려는 거야. 우리 할아버지가 결혼해서 할머니가 바꾸면 이제서 어른이 돼요. 그럼 집을 저 찾을 됐어. 진짜 손짓하러 가요. 예전에 그런 거요. 오, 12 보스 스테이지? 오케이, 오케이, 오케이. 오케이, 보스. 자, 좀비. 그랬어야 할지 모르는 분들이 순서 유지를 하세요. 앞으로 돌아가라는 말도 있잖아요. 모든 일에는 순서와 절차가 있습니다. 속 터져도 기다리세요. 아빠한테 집합체 못 내겨? 저희는 어디에 살아요? 분명히 또 하면 되지. 나도 어때? 예스. 뭐 한 거냐? 지금까지 실험하고 하셨어요. 부동산 집은 저쪽이에요. 뭐 하려고 하는데요? 컴퓨터 카드 소리 하는 거예요? 고양이 동영상 보고 계시면 알아요. 이거 내용이 몇 시간 소리잖아요. 따하, 됐어. 미안하다 아들. 나도 살고 있어야지. 좋았어. 만화 소비량 감소. 발라도. 됐어, 파이어. 지금 줄 서준 거예요? 아니요. 정신 정직하게 불쏘고 53으로 줄어졌어. 뭐야? 으아, 내가 좀비 대용이다. 니놈도 좀비가 돼요. 나를 섬겨라. 뭐야? 야, 이때까지 해골밖에 안 떴는데 니가 왜 나와? 이때까지 해골밖에 안 떴는데 니가 왜 나와?
네, 그리고 한 방이시네. 조미를 왜 그렇게 많이 소환하신대? 들려준다는 소리요. 아니요. 그냥 듣던 거예요. 제 아빠가 돼주세요. 따하. 계약. 난 계약했어요. 잠깐만, 너 피 왜 이렇게 없어? 너 피 까이는 것도 모르고 있었네? 오케이. 지도 만화 해왕 생상. 뭐야? 야, 나 왜 피 풀댐? 개꿀? 좋았어. 뒤에 있는 저것들 그냥 쓸어버리지. 따하. 경험치가 너무 많은데? 많이 줘, 경험치. 근데 왜 저 해골들은 안 주는지 짜증나네. 오케이. 자, 갑시다. 좀비킹 약하네. 항우 스테이지 난이도가 높으니 아이템 레벨 분석등 하여 쉽게 클리어할 수 있습니다. 아, 팁을 주는 것 같죠? 레벨 1등급 보스일 때마다 1렙씩 업되나 보네요. 마늘의 식량을 이걸로 식량을 늘려봐. 피는 거의 진짜 필요 없는 것 같아. 일단은 팔고 히레이스 팔고 건볼 아버님 무슨 일이시죠? 저희 애들이 학교에 좀 늦을 것 같아요. 애들이 바보가 됐어요. 걔는 아니야. 몇 보내세요. 감기 기운인가 봐요. 아침에 보니까 기침을 하고 피부가 벗겨지면서 팔이 막 겉버섯이 피어나요. 그건 볼 것도 없이 꾀병인데요. 네 맞아요. 비타민 좀 먹고 점심전에 보낼게요. 끊어요. 잠깐 아버지. 아직도 계속이에요. 여보, 야간 근무가 방금 끝나서 눈은 뻑뻑하지만 귀는 멀쩡한데. 갑시다. 내가 그랬어요? 아닌데. 레비도든 10마리 이상 소환. 자, 지금부터 1-3 많아. 아, 그러면은 야, 오늘은 이제 끝내야겠다. 끝내야겠다. 안녕. 빠이빠이.